హలో హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రీవిద్య తెలుగు అమ్మాయి. ఈరోజు మన ఒక టాపిక్ అయితేనండి, మనకి వాషింగ్ మిషన్ లో మనము డోర్ మ్యాట్స్ వేయడానికి చాలా ఆలోచిస్తూ ఉంటాం. ఎందుకు అంటే ఈ యొక్క డోర్ మ్యాట్స్ కాలు తుడుచుకునే వాటికి చాలా డస్ట్ ఉంటది కదా. ఇది వాషింగ్ మిషన్ లో వేస్తే అలాగా ఒక డ్రమ్ కి అలాగే డస్ట్ అనేది అలా ఉండిపోతుంది అన్న ఫీలింగ్ తో మనమే హ్యాండ్స్ తో ఉతుక్కుంటూ ఉంటాం. సో మీకు ఇంకా అవసరం లేకుండా నేను ఒకటి మీకు తీసుకొచ్చాను. అదేంటి అంటే రాజ్రిన్ డీ స్కేలర్ వాషింగ్ మిషన్ డ్రమ్ క్లీనర్ అండి. ఇది వాడటం వల్ల మనకి ఒక వాషింగ్ మిషన్ కి ఉన్న డ్రమ్ కి ఉన్న మురికి పోవటమే కాకుండా ఎటువంటి బ్యాక్టీరియా లేకుండా ఎటువంటి పిచ్చి స్మెల్స్ రాకుండా, అలాగే ఒక డ్రమ్ కూడా చాలా ఫ్రీగా తిరగటానికి హెల్ప్ అవుతుంది. 200 రూపీస్కే దొరుకుతుంది. చాలా ఈజీగా వన్ టైం యూజ్ అనమాట. మనకి ఏంటి అంటే ఇన్ కేస్ మీద ఒకవేళ బోర్ వాటర్ అనుకోండి, 2 మంత్స్కి ఒకసారి ఈ లిక్విడ్ అంతా అందులో వేసేసుకుని చక్కగా ఆ డ్రమ్ అంతా క్లీన్ చేసేస్తూ ఉంటుంది. లేదు మీ దగ్గర మున్సిపల్ వాటర్ మంచి వాటర్ అనుకోండి, ఒక 4 మంత్స్కి అయినా ఒక్కసారి మనం డ్రమ్ అనేది క్లీన్ చేసుకుంటాం వల్ల ఈ యొక్క వాషింగ్ మిషన్ అనేది కండిషన్ అనేది చాలా ఇంప్రూవ్ అవుతుంది. సో అలా క్లీన్ చేసుకోకుండా మనము బట్టలు ఉతకడానికి వేసేస్తూ ఉన్నాం అనుకోండి, అలాగా ఒక డ్రమ్ లోపల అనేది ఒక డస్ట్ అనేది అలా ఉండిపోతూ ఉంటే మనకి మిషన్ కండిషన్ కూడా సరిగ్గా ఉండదు. కాబట్టి ఇలా మనము అట్లీస్ట్ 2 మంత్స్కైనా సరే వన్స్ అలా క్లీన్ చేసుకోవటం చాలా అవసరం. సో మనం హ్యాపీగా డోర్ మ్యాట్స్ కూడా వేసుకోవచ్చు, ఎందుకంటే ఆల్రెడీ డ్రమ్ని మనం క్లీన్ చేసుకుంటూ ఉంటున్నాం కాబట్టి. సో దీన్ని ఎలా వాడాలి ఏంటి, ఇంకా మరిన్ని విషయాలు మనం తెలుసుకుందాం. ఇంకా వీడియో స్టార్ట్ చేసే ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే కనుక ఒకసారి సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి, లైక్ చేసి ఇంకా వీడియోని చూసేద్దాము. సో ముందుగా అయితే గనక మనం డోర్ మ్యాట్స్ అనేది వాషింగ్ మిషన్లో వేసి వాటిని క్లీన్ చేసేసుకుందాము. సో చాలామంది ఇలా చేయరండి. ఎందుకు అంటే మనము ఇలాగ డోర్ మ్యాట్స్ వేస్తే కనుక చాలా మురికి ఉంటాయి కదా, వాటిని ఇలా వాషింగ్ మిషన్లో వేసిన తర్వాత మళ్ళీ మనం మామూలు బట్టలు వేయటానికి చాలా ఇబ్బంది పడుతూ ఉంటాం. ఎందుకంటే ఆ మురికి అంతా అక్కడే ఉండిపోతుంది, మళ్ళీ మంచి బట్టలకి మురికి అయిపోతుంది అన్న ఆలోచన మనందరికీ ఉంటుంది. నాకు కూడా అలాగే ఉంది, కానీ నాకు ఇంకా ఆ ఇబ్బంది అయితే అస్సలు లేదండి. సో ఇంకా డోర్ మ్యాట్స్ అనేవి తీసేసిన తర్వాత మనకి మురికి ఉంటుందన్న ఆలోచన అయితే అస్సలు అనిపించదు. ఎందుకు అంటే నేను ఇప్పుడు చూపించే ఈ యొక్క ప్రాసెస్లో మీరు తప్పకుండా వాడండి. మనకి ఒక డ్రమ్ అంటే ఇదండి, మనం క్లాత్స్ వేసి తిప్పుతూ ఉంటుంది కదా, అది దాని నిండా మనకి మురికి ఉంటే కనుక అసలు తిరగటానికి కూడా చాలా కష్టంగా ఉంటుంది. సో మిషన్ అనేది రిపేర్కి వచ్చేస్తాయి. అలా కాకుండా నేను ఇప్పుడు చూపిస్తున్న ఈ యొక్క రాజ్రిన్ డీ స్కేలర్ వాషింగ్ మిషన్ డ్రమ్ క్లీనర్ అనేది మనము యూజ్ చేయటం వల్ల ఒక డ్రమ్ అనేది కూడా చక్కగా తిరగటానికి, అంటే ఫ్రీగా తిరగటానికి, ఎటువంటి మురికి లేకుండా చక్కగా తిరగటానికి, మిషన్ కండిషన్ కూడా బాగుండటానికి సహాయపడుతుంది. సో ఇంకా మనము ఎలా వాడాలో చూద్దామా. సో ఇప్పుడు ముందుగా అయితే కనుక నేను రాజ్రిన్ డీ స్కేలర్ వాషింగ్ మిషన్ డ్రమ్ క్లీనర్ అనేది సో మనము ఎక్కడైతే లిక్విడ్ వేసుకుంటామో, మాదైతే శాంసంగ్ మిషన్ అండి. సో మనకి పౌడర్ ఒక చోట, అలాగే మనకి కంఫర్ట్ ఒక చోట, అలాగే లిక్విడ్ ఒక చోట వేసుకుంటూ ఉంటాం. ఇప్పుడు మనం వాడే రాజ్రిన్ డీ స్కేలర్ కూడా లిక్విడే కాబట్టి సో లిక్విడ్ ప్లేస్ లో మనం వేసుకోవాలి, ఫుల్ బాటిల్ అనేది వేసుకోవాలి. ఒక డిటర్జెంట్ లిక్విడ్ ఎక్కడ వేసుకుంటాం ఆ ప్లేస్ లో వేసేసుకున్న తర్వాత స్విచ్ ఆన్ చేసేసుకుని మనము అండ్ ఇంకా వాటర్ అనేది మనము ఇక్కడ ఆన్ చేసేసుకోవాలి. సో మీదైతే ఎప్పుడూ ఆన్ చేసి ఉంటుందేమో, ఇంకా అవసరం లేదండి, నేనైతే ఆన్ చేసేసుకుని ఇంక ఇక్కడ మనము సెట్ చేసేసుకోవాలి. చాలా మందికి ఏంటి అంటే ఆప్షన్ ఉంటుందండి, మనకి క్లీనింగ్ ఆప్షన్ ఉంటుంది, ఫుల్ వాష్ సైకిల్ అని కొంతమందికి ఉంటుంది, అలాగే డ్రమ్ క్లీనర్ అని కొంతమందికి ఆప్షన్ ఉంటుంది. సో మాకైతే ఆప్షన్ లేదు. జస్ట్ నేను ఏం చేశానంటే నార్మల్గా మనము బట్టలు వేసినప్పుడు ఎలా అయితే ఆన్ చేసేస్తామో జస్ట్ అలాగే నేను ఆన్ చేసేసుకున్నాను. అండ్ వాటర్ కూడా ఆల్రెడీ నేను వదిలేశాను. ఇంకా ఇక్కడ ఏం చూపిస్తున్నానంటే అసలు నేను చెప్పేది నిజంగా కరెక్టా కాదా అని మీకు డౌట్ ఉంటుంది, నిజంగా మురికి పోతుందా అని చాలా మందికి డౌట్ ఉంటుంది. కాబట్టి వాళ్ళ కోసం అని నేను అక్కడ ఒక టబ్ పెట్టానండి. మనకి బయట క్లీన్ చేసుకున్న తర్వాత బట్టల నుంచి వచ్చే మురికి ఉంటుంది కదా, సో ఆ పైప్కి నేను అక్కడ ఒక టబ్ అనేది పెట్టాను. దాన్ని బట్టి మీకు ఈజీగా ఉంటుంది, మీకు కూడా అర్థమవుతుంది, ఓహో ఇలా మురికి వస్తుందా లేదా అని మీకు తెలుస్తుంది కదా. దానికోసం మీ అందరికీ ఒక డౌట్ ఉంటుంది, మీది ఫ్రంట్ లోడ్ మిషన్ కదా సో వాళ్ళే వాడాలా అని. అలా ఏం లేదండి, ఇది టాప్ లోడ్ మిషన్ అయినా సరే హ్యాపీగా మీరు వాడుకోవచ్చు. మీకు ఫుల్ వాష్ సైకిల్ అనేది ఉంటుంది, ప్రీ రిన్స్ ఫంక్షన్ లేకుండా చక్కగా మీరు టాప్ లోడ్ అయినా ఫ్రంట్ లోడ్ వాళ్ళైనా చక్కగా దీన్ని ఉపయోగించుకోవచ్చు. అండ్ ఇలా చేయటం అవసరమా అనుకుంటారు, నిజంగా మనము బైక్ అయినా కార్ అయినా ఎలా సర్వీస్ చేయించుకుంటామండి, దాని కండిషన్ బాగుండాలని. అలాగే మన ఒక వాషింగ్ మిషన్ కూడా చక్కగా ఒక డ్రమ్ అనేది సర్క్యులర్ మోషన్ లో తిరుగుతూ ఉంటది కదా, అది ఎటువంటి ఇబ్బంది లేకుండా
స్టాప్ అయిపోయి అలాగ లేకుండా చక్కగా ఫ్రీగా ఉండటానికి కూడా ఈ యొక్క రాజ్రిన్ డీస్కేలర్ అనేది బాగా సహాయపడుతూ ఉంటది. సో, నేను చెప్పినట్టుగా ఒక 2, 3 నెలలకి మనం చక్కగా వాడితే గనక మనకు మిషన్ కండిషన్ అనేది చాలా బావుంటది. అండ్ పనితీరు కూడా చాలా మెరుగుపడుతూ ఉంటది. సో, మనకి మార్కెట్‌లో కూడా చాలా పౌడర్స్, టాబ్లెట్స్ ఇలాంటివి ఉంటూ ఉంటాయి. కానీ అవి పూర్తిగా రిమూవ్ అవ్వవండి. ఒక మురికి, ఒక స్కేల్ అనేది అస్సలు పోవు. అదే మనం రాజ్రిన్ డీస్కేలర్ ఒక ప్రత్యేకత ఏంటి అంటే, ఇందులో మనకి లిక్విడ్ ఫార్మ్‌లో ఉంటదండి. సో, కాబట్టి లిక్విడ్ బేస్ కాబట్టి దీన్ని మిషన్‌లో మనకి త్వరగా స్ప్రెడ్ అయిపోతది. నీళ్ళల్లో కలిసిపోయి అండ్ ఒక మురికిని కూడా త్వరగా వదలగొట్టేస్తదనమాట. సో, మనకి ఒక డ్రమ్ అనేది ఎక్కడ స్ట్రక్ అవ్వకుండా అలాగే ఫాస్ట్‌గా మురికిని కూడా రిమూవ్ చేస్తూ ఉంటది. సో, ఇలాగా మనకి ఒక 2, 3 టైమ్స్ వాటర్ అనేది తీసుకొని ఇంక అలా వదిలేస్తూ ఉంటదండి. ఇక్కడ మీకు ఆల్రెడీ కనిపిస్తుంది కదా! మురికనేది అలా ఉంది. అండ్ ఇంకొక విషయం ఏంటి అంటే అలాగ వాటర్ అనేది తీసుకుంటది అండ్ బయటికి మనకి వదిలేస్తూ ఉన్న సమయంలో వాటర్ వల్ల కొన్ని డస్ట్ అనేది కూడా వెళ్ళిపోయింది. సో, నేనది క్లియర్‌గా మీకు చూపించలేదు కానీ బట్ మనకి టబ్బు చివర్లో అయితే గనక కొంచెం డస్ట్ అనేది ఉంది. దానికన్నా ఇంకా ఎక్కువే వచ్చిందండి. సో, అదే నేను చెప్పాలనుకుంటున్నాను. సో, ఇంకా మనకి డోర్ మ్యాట్స్ మనం చేతులతో ఉతుక్కునే పని లేకుండా చక్కగా మనం వాషింగ్ మిషన్‌లో కూడా ఉతుక్కోవచ్చు. సో, డోర్ మ్యాట్స్ వేసిన తర్వాత మనం రాజ్రిన్ డీస్కేలర్ అనేది యూజ్ చేస్తే గనక డ్రమ్ క్లీన్ అనేది చక్కగా క్లీన్ అయిపోతది. సో, వాషింగ్ మిషన్ ఉన్న ప్రతి ఒక్కరు తప్పకుండా ఇది మనం యూజ్ చేసుకోవాలండి. అండ్ మనకి ఇక్కడ ఆల్మోస్ట్ 3 మినిట్స్ ఉంది ఇంకా మనకి. సో, ఇంకా అలాగా 3 టైమ్స్ అనుకుంటా వాటర్ తీసుకుంటుంది. 3 టైమ్స్ అలాగా మనకి వేస్ట్ వాటర్ అనేది వచ్చేస్తూ ఉంటుంది. సో, చాలా క్విక్‌గా కూడా అయిపోతుందండి. అండ్ మనకేదన్నా సర్వీసింగ్‌కి మనం వాషింగ్ మిషన్ షాప్స్‌కి వెళ్ళినా కూడా వాళ్ళు ఎంత చార్జ్ చేస్తారో, దాని బదులు మనం జస్ట్ రూ. 200కి దీన్ని పర్చేస్ చేసుకొని చక్కగా మనమే సర్వీసింగ్ లాగా ఇంట్లోనే మనం చేసుకోవచ్చు. అండ్ ఆల్మోస్ట్ అయిపోయిందండి. సో, చూసారు కదా ఎంత క్లీన్‌గా ఉందో అండ్ మనకి పనితీరు కూడా మెరుగుపడుతూ ఉంటది మిషన్‌ది. అండ్ ఇక్కడ చూపిస్తే ఎంత డర్ట్ ఉందో చూసారు కదా! సో, ఈ యొక్క రాజ్రిన్ డీస్కేలర్ వాషింగ్ మిషన్ డ్రమ్ క్లీనర్ మీకు కూడా కావాలి అనుకుంటే అమెజాన్, ఫ్లిప్‌కార్ట్‌లో మనకి అవైలబుల్‌గా ఉంది. అండ్ నేను లింక్స్ అన్నీ డిస్క్రిప్షన్‌లో ఇస్తాను. తప్పకుండా చెక్ చేసేసి మీరు కూడా పర్చేస్ చేయండి. మీకు తెలిసిన వాళ్ళకి కూడా షేర్ చేయండి. ఐ హోప్ మీకు ఈ వీడియో నచ్చితే గనుక తప్పకుండా లైక్ అండ్ షేర్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.